นี่เลือดนักสู้ของแท้พี่น้อง เห็นไหม พุ้นนะ เลือดนักสู้ของจริง ตัวน้อยๆ หนึ่งเด้นี่ ซอยกันหามเม็ดข้าวได้ไหม นี่กลุ่มหนึ่ง พุ้นนะ แนมเด้ เก่งคักขนาด นั่น มันซอยกัน มันสามัคคีกัน ข้าวเม็ดบักใหญ่ มันก็สามารถเอาไปได้ นี่แนมแน่ เก่งคักขนาด ขนาดมดยังสู้ แล้วเราเป็นคนจะไม่สู้เหรอ สู้ๆ มื้อนี้ก็ออกมานาคือเก่าล่ะพี่น้อง มาหาสับหญ้าออกจากข้างนานะ นั่น น้ำเริ่มเริ่มจังซั่น เฮาก็สับออก สับออก ให้มันตุย ให้มันตากแดด ให้มันแห้งซี้นะ บัดยามนั้นมันค่อยสิบ่เกิดบ่ป่ง มันก็จั่งสิบ่ยากเฮามาเฮ็ดมาแปลงยามนั้น ยามนี้เฮาก็เฮ็ดเรียบร้อย ให้เสร็จสรรพไปเลย ซ้ำได้หยุด จักหน่อยก็ว่าเปิดร้านเนาะ มื้อนี้ก็บ่าวสีก็สิเฮ็ดให้มันแล้วเสร็จสรรพไปเลย มื้ออื่นก็สิเตรียมของ มื้อนี้ของมาส่ง มื้ออื่นก็สิเตรียมของ มื้อฮือก็สิเปิดขาย สู้กันต่อไป พบกันคลิปหน้าครับ